오늘은 특장 시공 전 파비스 신차패키지입니다. 2019년에 출시되어 메가트럭과 액시언트 사이 라인업으로 안정성과 견고함에 주안점을 둔 차량입니다. 이번 시공에서는 인산철배터리와 코너비전 2, 천장 및 바닥 방음과 편판시트, 전자레인지장을 시공하였는데요. 전자레인지장은 인코스모 자체 목공소에서 직접 제작하여 파비스 차량에 맞게끔 뛰어난 차량 내 호원과 견고함을 자랑합니다. 인코스모에서는 전자레인지장 및 수납장뿐만 아니라 다양한 차종에 들어가는 방음 및 편판시트도 자체 제작하여 고객님의 니즈를 맞추어 드립니다. 500평 규모의 넓은 매장과 60평 규모의 고객 휴게실이 있어 개인샵과는 차별성을 둔 화물차 편의시공 전문 업체 인코스모. 문의는 언제든지 위 번호로 연락 주시길 바랍니다.